ఈ రోజే డౌన్లోడ్ చేయండి. మీ ఫేవరెట్ షోస్ చూడండి. ఇన్నాళ్ళు పద్దు పెళ్ళాపడానికి చూసిన మనిషి ఈ పెళ్లి కోసం అన్నట్టు వెళ్ళి అంత డ్రామా ఆడిందంటే దాని వెనకాల బొమ్మ వేరే ఉందిరా రాజు. పెద్ద ప్లానింగే భయ్యా. ఆ మ్యాగీ ఇప్పుడు ఆ స్టేషన్లోనే ఇరుక్కుపోవాలి రాజు. ఇక్కడ పెళ్లి మాత్రం హ్యాపీగా జరిగిపోవాలి. ఒక పని చేయి రాజు. చెప్పయ్యా చెప్పు. నేను ఇప్పుడే వెళ్ళి అక్కడ సంగతి చూస్తాను, నువ్వు ఇక్కడ పెళ్లి చేసుకోబోయే. లేదు, అట్లా జరగకూడదు. కాకుండా నేను కొరువు పెడతాగా.